జీవితంలోని ప్రతి క్షణం మనం తీసుకునే నిర్ణయాలపైనే ఆధారపడి ఉంటుంది. ప్రతి ఒక్క అడుగులోనూ రెండవ అడుగు గురించి నిర్ణయం తీసుకోవాల్సి వస్తుంది. ఇప్పుడు మీరు తీసుకునే సరైన నిర్ణయాలే రేపటి మీ భవిష్యత్తును నిర్దేశిస్తాయి. చేతిలో ఉన్న గీతల్ని నమ్మకండి, ఎందుకంటే చేతులు లేని వారికి కూడా గొప్ప భవిష్యత్తు ఉంటుంది. జీవితం మారాలంటే మార్పు మొదలవ్వాలి, ఎందుకంటే నీటిలోకి దిగినంత వరకు ఈత ఎన్నటికీ రాదు. అందుకే నువ్వు మారితేనే నీ జీవితంలో మార్పు వస్తుంది. మనం వెళ్లే దారిలో అడ్డు వస్తే ఆపాల్సింది ప్రయాణం కాదు, నడిచే పద్ధతి, చేసే పనిలో అడ్డంకులు వస్తే ఆపాల్సింది పని కాదు, ప్రయత్నించే విధానం. సాకులు వెతుకుతున్నావంటే నువ్వు నేర్చుకోవడానికి భయపడుతున్నావని అర్థం. జీవితంలో ఏ విజయమైనా అంత సులభంగా రాదు. అలా అని నిరాశ చెందకుండా, వెన్ను చూపకుండా, ఆశావాద దృక్పథంతో అడుగు ముందుకు వేస్తే చివరకు విజయం నిన్నే వరిస్తుంది. భయపడి చెవులు మూసుకుంటే గెలుపు కొట్టే తలుపు చప్పుడు ఎలా వినిపిస్తుందనుకున్నావు? కాలుకు తగిలిన దెబ్బలు ఎలా నడవాలో నేర్పిస్తే మన మనసుకు తగిలిన దెబ్బలు బ్రతకడం ఎలాగో నేర్పిస్తాయి. మీరు ఎంత మంచివారైనా ఎటువంటి కారణం లేకుండా మిమ్మల్ని ద్వేషించే వ్యక్తి ఎప్పుడూ ఉంటూనే ఉంటాడు. గొప్ప ప్రయత్నాలు అన్ని హేళనతోనే మొదలవుతాయి. ఎవరో హేళన చేశారని నువ్వు చేస్తున్న పనిని అస్సలు ఆపేయొద్దు. గెలుపు ఓటములు మనకు రెండు కళ్ళలాంటివి. ఏ ఒక్కటి లేకున్నా జీవితం అందంగా కనిపించదు. అవసరం లేని కోపం, అర్థం లేని ఆవేశం, ఈ రెండు మన జీవితాన్ని ముందుకు తీసుకెళ్లలేవు. కఠినమైన నిర్ణయాలు తీసుకునేందుకు బలమైన సంకల్పం కావాలి. జీవితంలో ప్రయత్నించిన మనిషికి ఆ దేవుడు కూడా సహాయపడలేడు. ఆలోచించడం మంచిదే, కానీ నిరంతరం ఆలోచిస్తూనే కూర్చుంటే కాలం కరిగిపోతుంది. దానివల్ల మనం ఏ పని చేయలేము. భయమే జీవితానికి మొదటి శత్రువు, నమ్మకమే జీవితానికి మొదటి మిత్రుడు. బాధ్యత లేని జీవితం ఈరోజు తేలికగా ఉన్నా ఏదో ఒకరోజు భరించలేని బరువుగా మారుతుంది. జీవితంలో కలిగే భయాలు మీకు బాధ్యతల్ని గుర్తు చేయాలే కానీ మీలో ఉన్న పిరికితనాన్ని కాదు. ఒక్కొక్క తిరస్కరణ నిన్ను విజయానికి మరింత దగ్గర చేస్తుంది. అందుకే నిరంతరం ప్రయత్నిస్తూనే ఉండు. నువ్వు నీ జీవితంలో ఎదుర్కొనే తిరస్కరణలే నీ జీవితంలో నువ్వు దృఢంగా మారేందుకు సహాయపడతాయి. వయసులో ఉన్నప్పుడు కష్టపడడానికి నువ్వు సిగ్గుపడితే వయసు మళ్ళిన తర్వాత నువ్వు బ్రతకడానికి సిగ్గుపడాలి.